ตักกะตูพงนายมูรียวามาเพ็ญลิงกวยติสางาสาเผยมะเม็ดต่ายซีมะช้องซีตาปิ้นเปี่ยนิชัยต้วยผ่วยทายาตะไบตะลีต้วยญาเปมูซาเปจีจุนงาวุปนปีงาหมอนอเม็ดงาอัจจะหุสาผัดตุปอข้องกูจ่อยวยงาตอเสียมะลุบปาดีอไปติมูญุญุอ่าวแลนช่องชินด็อกเตอร์မျိုးหมွန်ပြုံးမိသည်อเปญมีတော့อပြုံးหู่ยมูมิมิอပြုံးကိုมิมิမသိရင်มาล้วนแม่ๆเลยခံစားရသည်นาจีหมู่ก็แลไม่กินมานะเนี่ยดอดาတို့ก็แลงวยๆရှိသည်ดีจ้าเรก็ล้วนแม่ๆရင်มาล้วนแม่ๆမိုးညို့ညို့စိမ်ပန်းနေနီချစ်တော်ချစ်တော်ဝါဝါဒေါက်တာမျိုးမွန်ကခြေလှမ်းချင်းကိုရက်လိုက်သည်ချစ်တော်ဝါဝါချစ်တော်ဝါဝါဟုသည်ရှိပါသေးတယ်လို့အော်ဝါဝါတော့ရှိမည်ပေါ့ရှိနေအောင်မည်ပေါ့ချစ်တော်ဝါဝါတို့မဟုတ်ချစ်လှစွာတော်ဝါဝါဤသို့ခေါ်နိုင်တော်ဝါဝါချစ်တော်ဝါဝါသူရှိပါသေးတယ်လို့အော်ချစ်တော်ဝါဝါရှိသည်လောကမှာရှိသည်ဖြစ်စေမရှိသည်ဖြစ်စေမိမိ၏အသေးနှလုံးတွင်ရှိသည်ဤအတိကြောင့်ရင်မာလွမ်းမြများဖြစ်ရသည်ဤအတိကြောင့်ပင်ရင်မာနာကြီးရသည်ဤအတိကြောင့်ပင်မာနနှင့်ဒေါသတို့ငွေငွေရင်မာပေါ်ရသည်ကြာခဲ့ပြီဒီတော့ဒီခံစားမှုတွေရင်မာရှိထိုက်ပါသေး၏လောဒီလိုမိုးညွညွအောင်မှာလမ်းလျှောက်ထိုက်ပါသေး၏လောအထူးသဖြင့်ဒီနေရာမှာဒီမြို့မှာအပြစ်မဲ့သည့်ဇာတိမြေဖြစ်သောဤမြို့စီတို့ပင်မိမိမပြန်ခဲ့သည်မှာကြာပြီအခုတော့လုံလောက်သောအကြောင်းကြောင့်ခိတ္တပြန်ရောက်ခဲ့သည်ဤနေရာဤအချိန်ဤမိုးညွညွအောင်၌လမ်းလျှောက်မိခြင်းအတွက်ကလုံလောက်သောအကြောင်းမရှိဟုထင်သည်မိုးညွညွတွင်ဤနေရာရောက်မှပဒံများပွင့်တွေဆင်သည့်စိမ်ပန်းပင်ကြီးကိုမြင်ပြန်လျင်တစ်ချိန်လုံးကချစ်သောဝါဝါကိုပြန်တရိယာလေးအုံးမိကိုလည်းမိမိသိသည်တိလျံနှင့်မိမိကဘာကြောင့်ဤနေရာစီလျှောက်ဖြစ်အောင်လျှောက်ခဲ့ရသနည်းဒေါက်တာမျိုးမွန်ကပြုံးမိပြန်သည်တစ်ချိန်လုံးကချစ်တော်ဝါဝါဤစကားကလည်းမှန်ပါ၏လောတစ်ချိန်လုံးကချစ်တော်ဝါဝါဆိုတော့ယခုအခါမချစ်တော်သောဝါဝါဖြစ်နေခဲ့ပြီလောဤအချိန်တွင်မူမိမိဤအပြုံးကိုမိမိသိလိုက်သည်ဝမ်းနည်း၍ပြုံးသည်နာကြီး၍ပြုံးသည်အော်အခုအခါမျိုးမှာဤအပြုံးမျိုးကလွဲ၍ပေအပြုံးမျိုးမိမိကပြုံးနိုင်ပါမည်နီဒေါက်တာမျိုးမွန်ကဆက်လျှောက်သည်မိမိကိုယ်ကိုမလှည့်စားလိုပါဒီနေရာကိုရှောက်လာခဲ့ပြီးဖြစ်သဖြင့်ရှောက်ချင်၍ရှောက်ခဲ့ခြင်းဖြစ်သည်အပေကြောင့်ရှောက်ချင်၍ရှောက်ရသနည်းဤမေကွန်းကိုတော့မိမိအပြေရှာရန်မလိုဟုထင်သည်ရှောက်ချင်၍ရှောက်သည်နှလုံးသားကစိတ်ခိုင်း၍ရှောက်သည်နှလုံးသားဟူသည့်မျိုးကအကြောင်းအကျိုးပြတတ်သည့်မျိုးမဟုတ်ဒီတော့လျှောက်အော်မျိုးမွန်ရဲ့လျှောက်လီအောင်မြည်လန်းဝါဝါလီအတိုင်းဒေါက်တာမျိုးမွန်ကလျှောက်လာသည်မတိမတာနှင့်မြည်ကမြင့်လာ၏တယင်းအမှုပြုသောခြုံစူးတို့ကလည်းတဖြည်းဖြည်းထူလာ၏ထီထီမမာရက်နေသောစိမ်ပန်းပင်ကြီးကိုလှမ်းတွေ့ရသည်မိုးညွညွကိုနောက်ခံပြုလျက်ပဒံများပွင့်လို့ဆွေးဆွေးနီနေကြသည်မြေဝါလန်းလေးကစိမ်ပန်းပင်ကြီးကိုလွန်လျက်ရှေ့ဘက်သို့ဆက်သွားတော်လဲဒေါက်တာမျိုးမွန်ကမလိုက်တော့ပဲစိမ်ပန်းပင်ကြီးအောက်တွင်ရက်လိုက်သည်ဒေါက်တာမျိုးမွန်ကပဒံများထီကြီးမိုးထားသည်နှင့်တူသောစိမ်ပန်းပင်ကြီးကိုမော့ကြည့်သည်ရွက်စိမ်းနုနုတို့ပပရှိနေပြီတို့ရာတွင်ရဲရဲနေသော
ปุ่นไข่ปุ่นสูดูกาตาเป็นลงกูจีสูทาดีสิบแปดปุ่นปองอ่ะจะแค่ไหนเนี่ยพี่พี่เตยเตยไหนดีอ๋อเช่นมาเลยข้าจะมูรูจะแค่ไหนเนี่ยพี่พี่เตยเตยไหนล่ะดีเด็กค่ะชมุดต่อเป็นสีกูและจะแพ้เพียงไก่เลี้ยดาวดามยมงอ่ะสิบแปดตัวงี้จีอีดาวไว้ดาวแดงจีก้าแค่ไหนดีเนี่ยล่ะดีอีดาวแดงจีก้าพามาไม่เปล่าเลยฮูรงงาเลยแค่ไหนดีเนี่ยดียักคู่เลยแค่ไหนดีเนี่ยดีโลกาเนี่ยบอกว่ากูอีดาวแดงจีเกตุแค่ไหนดีเนี่ยจ้าชูจีนี่นายเลี้ยงกางเปียจ้าดาวดามยมงอ่ะสกุลเดลิกูทอยู่พวาใช่ปีดาวแดงจีกูจ้องใครไล่ดีเซิงแบงเปลี่ยนจีอีเป็นสีกูมีเยลี่ยอันเอาเพดูจีดีมีมีชาวลาเกียมีแรงว่าวาลีปอลวินนี่ต้องก้มยืดอันเอาเพดูชอบในเส้นตัวอีมีกุญแจเลียเบสีนัยสีมาวโตติเป็นอุสุมยาจามาปอชวนนี่โตผิวพรีดีมอลมยายก็เลยสาองจีกูแลมียาดีและเว็บไซต์ไหนก็ช่วยแนะนำเนี่ยพยายามดีเมื่อนามุยาเอาเด็ดๆไหนดูยังเนี่ยมีกูเชนจีมีทูมาลุนโดเมื่อสีจะส่งไหนเพียงนี้โดโดเรนอีเอเทนไหนมูเต็งเลยดูเย่เย่ยูยูล้วนแต่ลานี้โดกางเกงเอาไว้สีมาเมื่อลงกูยกเลี้ยดาวดามยูมงกาก็มีช่อช่อกูเปลี่ยนจีดีชีตัวเล่นวาวาลีดีก้มยีอันในทรงอปายด้วยนักว่าเพลียคว้าตัวดีแล้วตัวเองก็เล่นเนมีสีตัวดีแล้วตัวเองดูยิ่งเฉียดสีตัวอีดูยิ่งเฉียดเฉียดสีตัวตัวเล่นลีสีเท่าดามยมงามยอดจีดีโอ้หูตะขาดงสีกาเลยอีเล่นลีกูยอดจีเขียดีชิดูลายาแลสุรมีจียาดีปอชิดูลายาแลสีมีมจีโตดูหูเย่โลกามาสิบาอีโลยักคู่รอเชมโคล้วนยามยาตาสีดีหูร้องงารอเย็นคงดีชิดูลายาแลสีมีเย็นเย็นคงเงยาดีว้าวนั่นแม่ลีเน่ไลอ่างอตาลีกาวาดีว้าโตเวสาลีมีกูมายุ่ยเฉวดัดดีดีรอมิมีกาเลยมาท้าไลดีชิดูลาเลียเว้นวาดีตลอกาลงเว้นวาดีมิมีเย็นด้วยมาโรลาเมนตาดีดาวดามิวมงกาเมียลงยากูไปท้าไลดีเมียลงกูไปไลขามาอดีบจีการูกาปูโมปีตาเทนชาลาดียีแล้ววาวาลีอดายชิดโตวาวากาจะจ่อเย็นเย็นลาดีสิ่งแปลงเปลี่ยนใจน่าอายอดชงลีมยาอากาอกวยยาโตอคาอภีลีลาดีมูตงลีดูดอเนมิวรินพีลาโตวาวาอีก้าวมาแซมเป็นแซนเวรูกาลาปาซวาลีมาเวเปียนหลุชาดีสิ่งแปลงเปลี่ยนออกมามิมีกาซีจูดีเชียงกวนจวนคงเส้นลาโตลาเมนจีกูซีอยู่ป่วยดีเนี่ยอยู่อยู่ยาย่าซีจูป่วยอยู่ยาดีก้าวเกี่ยมามูญูนี่ดีสิ่งแปลงเปลี่ยนจีก้าเย่เย่นี่นี่ดีตู้ยาเรียนมีเปลี่ยนมาโรลาตานี่ดีวิ่งวิ่งว่าว่าจีตานี่ดีท้าวดามยูมงอ่ะเมียลงเมียกูพ้นไล่ดีเป็นแม่ลาสวาเพียงชิดตู้ลายาเลี้ยสีเมียจีมีเมียดีดาวดามยมุนตะกูลงจงหลุดตัวทีคิดตาจังงี้เนียมาไม่ยอมนายเบมิมีอีเมียลงยากูมิมีปุจิมีดีกูหางาจ่อบาดีเลไรตัวกาเช่นบาดีตะกูลงอาเว้นว่าบาดีชิดโตว่าวะดีเนียดีแลมาดีอัดเวนเนดีเดียวตาชิมีชิดโตตัวมโหชิเคียบุตัวว่าวะอ๋อยักคู่อาจารย์มูว่าว่ากูเปย์ปงมิมิซีจูยาบะว่าว่ากะจะพี่พี่อันนี้ตัวยาวลาดีโฮยักเห็นอาคารยากามูอีเนียตัวยาวจวนว่าว่าดีมีเกณฑ์ด้วยตัวแต่ไม่มากเงาตัวอภิลีลามีพี่อี
ชักคู่มูว่าว่าอีอมูอายากาดีเนี่ยลาดีดีจีล้นดีหูเป็นดาวดามิวมอนเทนดีว่าว่าอีเขาลีกาโมบีเมียนาลีกาชีกาเมียลูมยากาชีเดเดกูตาจีดีสิ่งบางเป็นจีนี่มิมิชิยาตุจะเชลีมาเป็นมจียูเตยแพนซาโตอันออเซอเปรียเชสิ่งเนนาจีเซโตกาดาวดามิวมอนอีเจนดวนปอลาดีว่าว่าดีมิมิกูมันมีมะฮุมียามีเป็นทีทีมามาชีโตสิ่งบางเป็นเอาดวนทุกทุกชาชายันนี่ตอลุเตียกูมันมีบุสุดีมามาเพียนายมียาตอลุเตียกูจะเชื่อมยาโรอันเนโซจีมีมาตะพาวาเป็นเพียดีเยคูโรมจีโอมีเลียดานเนมจีดีมาอธิบายเช่นลาดีมจีเชียวบาตูกามจีเชนโอกูกาเลมีนาลวยยามีดาวดามิโอมมีนาลวยมีอับยูเรว่าว่าอีมีนาลีกามิมิชิยาเป็ดเดเดเลลาดีจะมีเลดีโรมาหูหลังกาอันเองมิมิเป็ดกุยลาโดจาวมีเนชินสายมีเจนดาพิตีดาวดามิโอมมีนามาลวยพีมาลวยดีอับยินมีหมาจงยีว่าว่าอีมีนาลีกูสู้สู้ใส่ใส่เป็นจีมีดีว่าว่าอีมีนาลีกาทูจาดีมีลูมีกาปูทูจาอีမျက်နာလေးကထူးခြားသည်မှာမိသူသောခံစားမှု၏အရေးအယံကိုမျှမပြသောကြောင့်ဖြစ်သည်မျက်လုံးများကထူးခြားသည်မှာဝုန်းဝုန်းဝိုက်ဝိုက်ဆူဆူဆိုက်ဆိုက်အနေအထားတွင်လှုပ်ရှားမှုတစုံတရာမပြသောကြောင့်ဖြစ်၏လေကတိုက်နေသည်ဖြင့်ဝါဝါဤဆံတွင်များကနောက်သို့ပြန့်လွင်နေသည်အသက်မဲ့တရာရှိသောမျက်နာအတိရိတ်ကင်းတရာရှိသောမျက်လုံးများနှင့်ဝါဝါသည်ဒေါက်တာမျိုးမော်နှင့်တလန်အကွာအထိချင်းကပ်လာသည်လမ်းသည်ကွေသွားပြန်ရာဒေါက်တာမျိုးမော်အနီးမှကပ်၍ဝါဝါကဖြစ်လျှောက်သွားသည်ခေါင်းလေးကမော့လျက်မျက်နှာလေးကချီလျက်မျက်လုံးများကငိတ်လျက်ဒေါက်တာမျိုးမော်ကိုမြင်သည်ဟုအရေးအယံတစ်ချက်မှပဲမပြဘဲဝါဝါကအနီးမှဖြစ်လျှောက်သွားသည်ဝါဝါနောက်ကျောကိုဒေါက်တာမျိုးမော်ကြည်ကြံရစ်သည်မကြိုက်တစုံတရာကိုမကြိုက်ဘာကိုမကြိုက်သည်မှန်လည်းမသိဒေါက်တာမျိုးမွန်ဤမျက်လုံးများကဝါဝါဤခြေထောက်လေးများစီရောက်သွားသည်ဝါဝါဤခြေထောက်လေးများတွင်ကဖနက်စီမထားမိမိကိုမိမိဘာလို့မိသည်မသိမီဒေါက်တာမျိုးမွန်သည်ဝါဝါနောက်သို့လိုက်ခဲ့မိ၏ဝါဝါဤအမှုအရာကလုံးဝမပြောင်းနောက်သို့လည်းလှည့်မကြည့်ဘေးသို့လည်းမကြည့်ကောင်းလေးကမော့လျက်မျက်နာလေးကချီလျက်စပင်စံတွင်များကလေရင်လွင့်ပါလျက်လမ်းလေးသည်ချောင်းတစ်ခုဤကန်း၌ဆုံးသွားသည်ဝါဝါကမူမရက်ပဲချောင်းကိုဖြတ်ကူးသည်ချောင်းကမနဲ့ရေလဲမရှိသေးကြောက်တုံးကြောက်ခဲများတော့ရှိသည်ဝါဝါနောက်မှလိုက်ခဲ့သောဒေါက်တာမျိုးမွန်သည်ချောင်းဆက်အရောက်တွင်တစ်ဖက်ကမ်းမှမြင်ရသောအရာများကြောင့်တတိဝင်လှုပ်ရှားသွား၏တဖက်ကန်း၌တည်ရင်တောတပြေလက်ထုပ်စသောခြုံပင်တို့ထူသည်ခြုံတော်တို့ကြားတွင်တင်းချိုင်းကိုတစ်ခုနှစ်ခုကိုလှမ်းမြင်ရသည်ဝဝဒေါက်တာမျိုးမွန်ကလှမ်းခေါ်သည်ဝဝကမထူလှဲ့၍လည်းမကြည့်ဒီနေရာကိုဒေါက်တာမျိုးမွန်မှတ်မိသည်ကောင်းကောင်းမှတ်မိသည်ဟိုယခင်နှုံးကဒီနေရာဘက်ကိုဝဝမလာရဲ့လမ်းမြင်ရသောတင်ချိုင်းကိုတီလာရှင်တင်ချိုင်းဟုခေါ်သည်မိန်းကလေးတို့မြည်သည်တင်ချိုင်းကိုကြောက်တတ်သည်ဝါဝါလည်းကြောက်တတ်သည်ယခုဝါဝါကတီလာရှင်တင်ချိုင်းစီမကြောက်မရွံ့ဥတီသွားနေပါဘကောဝါဝါခေါ်ရင်းကဒေါက်တာမျိုးမွန်သည်ချောင်းကိုပြေး၍ဖြတ်ကူးသည်တစ်ဖက်ကန်းတွင်လမ်းမရှိခြုံတို့သာရှိသည်ဝါဝါကခြုံတို့ကိုရှိလေသည်ဟုအမှတ်ပြုဟန်မတူခြုံတို့ကိုတိုး၍ရှေ့ဆက်လျှောက်၏ဒေါက်တာမျိုးမွန်ကဝါဝါကိုမှီလာသည်ဝါဝါ၏လက်မောင်းကလေးတစ်ဖက်ကိုဆွဲလျက်ကခေါ်ယူသည်ဝါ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 ၏ကိုယ်လေးသည်ဆက်ဆက်တုံလှုပ်ရှားသွားသည်မျက်လုံးများကမူဒေါက်တာမျိုးမွန်ကိုခိတ္တကြောင့်ကြည့်နေသေး၏နောက်တစ်ခဏ၌မူ
ว่าว่าดีเยาลีจูเปียดีเน่เปียวคุยจ้าตัวอีว่าว่าอีกูเลกูเท่าตามยมมงอ่ะเฉยมีเทิงเทิงป่วยอยู่ลายาดีเท่าตามยมมาอ้าอ้อนี่ตัวเลยติดมาเลยอีเนียก็ลูเปียดีโตชงทูดีมีมาเปียวเดียกูป่วยเลี้ยสีตัวมีมีอาจะส่งเดียวมีตัวเลี้ยมีแก่ตัวเทมีนี้เท่าตามยมงอ่ะว่าว่าอีกูเลโก้ป่วยมาเลยช้างกูเปลี่ยนเพื่อกูเกิดดีสิ่งเป็นเป็นจีเอาอย่างมาว่าว่ากูเลโก้ป่วยเลี้ยนเนี่ยเป็นดาวดามยูมงะมีนายทายดีว่าว่าจอเลโก้รอมีมีอีเป่ามีบอเรนแต่ตาเอาทายาดีปะคงลีมีกูรอและจะเพื่อเปลี่ยนเทิงป่วยทายาอีว่าว่ากาตรีเปลี่ยนมียาดีมีดาวเฉยจีมีกาเส้นเป็นเลี้ยสินีเดดีอาชาบ้ามาไม่ชีโร่และไก่บัวเพียงตาวาวาอีนับผู้เลี้ยแทสีอาตาอายายักแคบเป็นเนมีอีโอ้ไม่จีเจมบ้ามีนี่เลียตาวาวาเมียนาลีกูจะขาดร้องขาดลูบินมีมีเยี่ยงกูมามีนี่ยาดีวาเวนโดปาลีมีรินอาจ้าเซิงกาลีมีกาเลเซียมีนี่อีและยาเบะป้ามูบัวมาจะเบดินแม่ลีกาเลเล่นเล่นนันนี่ดีนาเทียมาตัวเวจาลาโดเสียงนูดูกาเลยจะเป็นเดแม่เลยอีอัลลากูกูพี่เป็นเนติว่าว่าลาลามาลาตีลาบากาลาลาเลยตะกูลงฮึเอริลูพี่ไม่เบียวเนี่ยแม่งูเบียวรามใจพูล่ะตีตีจ้าจ้าเบียวว่าว่าตะกูลงอ่ะลาเลยถ้าเป็นแม่เมาเมียสีเลยอัลลาโซถ้าจะมูอัลลาซงฮาฮอดีตัวจ้าหนีเร่นาเตซันลีเย่ประตูอย่างปลายเล่นหนีเร่ฮอดีจะเป็นเดนแม่ลีเย่เกตติบีลาเป็นเดนแต่มีฮูอัดเดซีมาเป็นเดนแต่มียาคู่รอว่าว่าสก้ามาสูนายแต่ที่เล่าลายสก้าสูนายปลายเล่เล่ที่สก้ามิวรอสูเล่มีมาฮูมีมีมาเล่ที่อัพเชลีมิวเป็นนายกุญชีที่มาฮูดอวาวาโรหดตีตุยาเรนเดเชนงงาชิดโตวาวาเมติเข็มเยเยกาเวมีบาปโกเดบยายนั่นมาเบียเชงงานาเกยาเปียนบาปโกวาวากูลีกาลูชาลาดีเมจามีเมตตาโกจีมยาป่วยเปียนลาอิเมวงปยาโตเมลงจีจีมยากามิมีกูอัทุอสันอยาปมาไสจีนีดีวาวาตริยาบีลาอืมชินชินเปดูวาวากะสกาเมเซคิดาเยตวาบีเมยงนายแห่งตุโกไซจีเนดีขณะเรมานักแห่งลีมยามาตุตุขอแตนถั่วลาดีมาမျိုးมุมาวาวากูမျိုးลุตะคากะวาวาขอเกบาเรคุเลกูမျိုးลุขอนายมาเรตุกะวาวาโกเต่แมซวาถ่ายไปไลปีตุแลมยาโกเลวาวาปะคงมาควาดีวาวากะตุโกซิ่งซิ่งลีจีดีโทนาวตะเปียนลีฉะยตุแทมะขอควาลีชุ่ยถ่ายไลดีวาวาหนีก้องตวบีลาวาวากะตุโกซิ่งซิ่งจีเปียนดีวาวากะบาผิดโลเลตุบาผิดยะแมมะดีวาวาโกตาอะเก้แค่ยจีนีมีดีวาวาอตวินัยเปิ่นบ้านน้วนเนหมู่ลักษณะมาจั่นณีเตดอเลอัจฉาบ้ามาทุตุชะชะมะชิญัณาลีกะชี้ยะคินแท้ซาลิงอเนงเหงปูตวยลาดีทินอิตวยตวยลีผิดณีดอญัณาลีมาตะญูปูจี้กาวลาดีทินอิวาวาบาผิดโลเลมีณีเรลีเอร่าโกกูเบ้ผิดตัดมะเลวาวากูนากะผิดชอกตวาเรดาบิเมกูกูเมญบုံมะปอบูกูขอดีเลยไม่ถูกกูขอดีเลยဟုတ်တယ်ပြီးတော့ဝါဝါဖနှက်လဲစီမထားဘူးဝါဝါကမိမိဤခြေောက်လေးများကိုငုံကြည့်သည်ဝါဝါလဲလျှောက်တာဟုတ်ပါတယ်ဝါဝါလဲလျှောက်တာဒါပေမဲ့ဘာလို့ဖနှက်မစီသလဲဝါဝါကသူ့ထံမှာမျက်လုံးများလွှဲပြစ်လိုက်၏ဝါဝါတခါတလေအဲအဲ့ဒီလိုလဲလျှောက်တယ်โอ้วาวามาจากขณะดีโลเบชอบตัดเดบอวาวาก็เพียงคะแนนตู้กูจีดีอีอเจยไนวาวาอีเมลงมยากะวายวายเลนีดี
ยันนาลีรินเลยสู้ยิงทิ้งแล้วมุดปอลุนนี่อีขณะนั้นมูวาวากะยันนาลีโกและวาลีมีเพียงเอาลายปีกูลีเล่าเอางูนี่ดีตูกะไงจีนี่ดีตูใส่ตะไบงะป่วยอยู่ในเตียงไตจนนี่อีอาชาใส่ตะไบงะตูแหลมยาโกชงนองท่าอีทูเซนช่างหันแต่เนี่ยเชิดแต่ตะคุกูจะพยายามจ่ายยาอีเลยวีมอจีโตดาวดามิวมอดีอัตตงอาเซจโอคันลูเตอูกูด้วยยาดีทูตุสเปนูกาปาปีนับผู้กาเจดีเมลูนูกาเจนปีนักข้างาอเนงเงปยาดีอัตตากาผิวปีนิเซเซนาอีตูกามิมิรูจอคันยาเบมาปอลาเจนเพดีตูกาเมลูเจนยาเพนดาวดามิวมองูจะเชื่อใจจีปีวาวาอันนี้เจลายวาวาอีปะคงลีโกเล็ดจะแพเพียงที่สุดดีวาวาตุอัตังอาอ้อสาบีโตอัตังหูขอนายดีขอไล่หางอาเปียวเปียวนุญญาดีงูเนียมะวาวากาตุโกมอจีดีวาวาอมูยาลีกาอ้างเงินวันเนนีโตคลีเดียวเนี่ยตุนีดีถ้ารอตมีฮอหูมามูรียารอเมตุเปียวตีมาแมนดีก้าวเกินดวงเตียงยูรุเลดเดลาดีพิวดอเตียงดูกาพิวเซนนีดีลีกาเลอาจารย์เปลี่ยนปีเอี้ยนเนียอีมีวาแลมาอัตต้องเจคันไม่มาเจ้าอูอภิเดลายาลูจีกาสีพิวดีมีมีรูกาติปอราเบเกขอตัวตมีเปลี่ยนโนโนวาวากาดาวดามิวมงูจะเชจีดีที่อจีกามูสกาพิวดีเช่นด้วยงูทูเผาสกาพยอดีจีกวยจางพยอดีวันเนจางพยอดีอางเอจางพยอดีอาตันช่วยเยมูนมเสดดอเบวาวาดีมีมีสูดูคอยาไล่ตัวอีดาวดามิวมงกาลูจีอีเมียนากูจีดีลูจีกาวาวาตัวยากูเงจีนียามาดาวดามิวมงเบตูเลอีลูจีเมียนามาดีเนยเนอีพี่ตำยากูและแขนท้าตูจะอู่อีตีเย่หมู่มิวหูดาวดามิวหมอนเทมีดีมองยิ่งกูเจ้าจุดมาเลยขมยาเจ้าอยากด่าน่าจ่าตัวเลยถ้าเป็นแม่ตีเนียกูไม่เคลียกูป่วยอยู่ลาบีพิวสุราเจ้าเมียมาเลยดาวดามิวหมอนก็เมียนากูย่ออาตังกูบ้าตีเย่เจ็บีมีดีว่าว่าบาพี่ด่าเลยลูจีอีเมียลงจริงจริงเมียอยากเล่าตัวอีมองยิงก็วาวากูตีดละอูเบวาวากูวาวาลูขอเกเรมหูละลูจีก็ดาวดามิวมงูจะเชื่อใจจีดีทูนาวีอีแม่เนี่ยอูก็วาวากูวาวาลูเบขอเกเรดาบิเม่มองยิ่งมีบงก็วาวากูยิ่งยิ่งนี่ตีเดลูจะยาวเย่มีบงเนตูนี่เลยดาวดามิวมงก็พยองอีวาวากูจะนอตีเลยตีเก็บบุเรสูบารอมองยิงก็ทีมยูกาเบล่าดาวดามิวมงกาลูจีอีเมลูมยากูเตเตไซจีอีเมลูมยากาจินโดเลอติญันแทมยาจังพอบยานีดีมีนากาปิองยองยองชีโดเลเมลูมยากามูมะปิองจังดาวดามิวมงตติทามีดีดีเมโกงกาจินโดผีพูมะโลบูเทเนบะโลบะโลลาปะชอมอเรอเมมะปิองตออูโกมะเหม่อเล่เมกุญีกุญยาเรที่อาขวัญกางกูอยู่บีไม่เมื่อเปลี่ยนในนิสัยอารมณ์ไหมอูกาที่รู้ด้วยเรื่องมาหูละด้วยยังอูอัดด้วยหามาหมาบ้าบุท้าเป็นแม่อูรู้มาเลยบลูเจ้ารู้มาเลยหูเดอูอัดด้วยใจลงแม่รู้เรื่องมาจะนอนมาบ้าบุว่าว่ากูจะนอนที่เขาบุเรดีรอถ้าตีบุมาลูบุตีแล้วไม่ตีเจ็บบุสาวสาวกาว่าว่าบาปที่ตะเลลูจะนอนมีเกเรแต่ว่าว่าอาจารย์ไม่อยู่ไม่เสียไม่มีราเบอูเพียบมาลูบาบูว่าว่าบาปเช่นนี้เลยสุราจะนอนเสียงเหมือนซาบูอ๋อฮ่อหูมาจีแซมาตูกะยกเตยและยูหนุนปลาตะเพียงลูจีกะไล่จีอีกงกะหนึ่งตัวดีตะเนียยาวโดอันเอาเพนไนมีเปลี่ยนเหมือนตัวดียีมียาไนฉันจีมียีอลอนโจเรนไนแต่ที่ท่าจีมามีนายโดข้าวมูนินีตะคู่กูด้วยนายอีทูข้าวมูนินีสีโตดาวดามิวมอหนุนจ่าเจียมเพ็ดดีตัวหน้าใหญ่สุเรชันเลกาเอจีเลย
ว่าวารู้ยังเองบ่เอดีเองอ่ะประตูกูมาจะนอนเสียมวยซาบูดีเอยเนี่ยดีแชมป์ยี่กูเลยแต่จะนอนมันเนบูจีน่าบีลาลูจีก้ายังลงจริงจริงยานี่ตาตู้กูใส่จีนี่ดีตู้ก้าเลยใส่จีนี่ตอนยังลงยาเด็ดเด็ดยังใส่จีบีสก้ากูเปลี่ยนเปลี่ยนเปลี่ยวชาไล่เชนเพียอีเปียวยี่อายามะลูกูเล่ไล่บียี่วาเล่อาจารย์แค่แม่แม่เปลี่ยนชาวลาเกดีเจนูเปียวบียันนี่กาญูมาลาดีมูบ่าวตัวเป็นจ้าจ้าเปียวบีจ้าบาจีมูหยาโรมูยี่เรามาเล่นชาวเชนโปอาเทียบเม่มูหนุนหนูเอาเล่นชาวเคมีดีดีโรอาเทียบเม่ดีโรกูตัวบีอาเทียบเม่ดอตาทวายาเปียนดีก็เลยเนียมีด้วยสินาคาวันตาช่างยาวด้วยยันไหลปีดาวดามยูมงะลาแลนสีเปลี่ยนจีดีอวีมาสิงแบนเปลี่ยนจีจะเป็นลมมันมียาโรตัวยาเรนจ่าเตซาผิวตัวมูยีเดเรนเชยเยนีตัวอพยพมีกูมูแลมียาเตดีมูยีเรมาสิงแบนนินีรูกูจิมิเซนยันนาลีกาปอลาอีมูงวีมูมูมีกูนักแข่งผิวยีปอลาอีวาวาอีเมียนาลีน้าส่งด้วยกันยาตัววาวาอีเมียนาลีทีเมียนาลีมาเมียหลงดูการมูสกาเปียวเคดีมิมิยิงกูทูเผาปีสกาเปียวเคดีน้าเลดีรอเทนดีอะที่เบ้อพี่ส่งกูรอมาดีวาวาพาเปียวเฉินตันนี้มิมิกูพาเปียวเฉินตันนี้เจ้าคู่เฉยจามามิมิกูพารีเปียวเปียวพามีอะที่เบ้ชิบารอมีนี้โอ้วาวาเย่ปามยาอธิบายชีบารอมีนี่อธิบายมิชิโร่เรบัวจีบากเวตูกะตูตูนีบีอธิบายมิชิตยาพิจโตอหมูกูเซปิวดีมูยีเรเรนแลนชาวยาบาอีอะคันเนตองกะบาเรนจาวตงยาสีแกเลียอิงกะรีเนเซ็ดเซ็ดทาดีทูอะแทตวินกะยั่วละปินแดมยาทุกอาทิตย์วันก็ข้ามวันนี้เนี่ยจะทำตามยันต่อลูน่าเอซ่าข้ามวันนี้อาทิตย์มาก็มีบริเวณผิวพรรณสินเจดอไอยาวเนี่ยเข้มมีลาบาดอไอซ่าโอเจ้าจงสีทาดอกันบ้ายันอีเฉยกาเลนบริเวณดาวดามยูมงะอาชาตงอุนิอัตุยันนี่อีแต่อูกาโยโชมอดียันนาโกจีวีอาทิตย์ขันแม่ไม่ยาตุอีโยยิมยูเล็บเสดีอาชาตะอูกะตีตีกุยกุยเนี่ยยับปูดีนักข่าวกะเมียนาเนี่ยมาไล่เอาจีบีอาตากะอารมณ์ผิวดีเมียนแม่ทูดูแต่เส้นทาบีสีแดงเลยเคทาดีอาชาตะอูกะเย่เอียชีวิสงกูวิทาบีเย่อามางกาวยตองตองเพียงเพียงสีดีลูน่าไอสางกวนีเด็กพี่อาปอบไปตัวตาเมียโตเขมีอาซาองกูดาวดามยูมงกาโมจีดีมิมิโรกะทุกอสาออมาสิงเกจาจินผิดดีมุยเสวากุตาเรสิยงตะคูอะคูลูตูลาราวันตาเสียเบเสียจีอสาออมกะเลลาปาเรจนอรุกูเสียจีกูไรไล่แหลมปยาตาลูเลเจซุติมาเรดอกตาเมียวมงกะยุเยชอมอตอปกกูกูเปียวจินผิดยาทุกปกกูกะยีเล่สกาเปลี่ยนอิเสียกะเปียงเปลี่ยนเปียวนี่เปลี่ยนบีจนรู้มุมจีเน่มุยเสวะอันเย่ตาสีกาเกวีอภัยกาตาเสียรู้กูเจซูเตียมาบะมโหภูลาอุโซนาอุโซนาหูอคอเขียตอเยอียาสีกาเท่าเขียดีหอบปาร์เลเสียจีอุเซมูเปียวตะลูเบจนรู้กาตาตะกูตะแกลาหอบเปียวบีเรอตรวเสียรู้กูเจซูเตียมาบะอุโซนางะเอเยปุปุนักเอาจีจีเน่ปกกูเปเลบีเซเปียวอีสิยาเตียก็รอตูตูเนี่ยลุยินทีเดลุงเอรีตบอจาจาราจนอตรีปิวมีเดดอกตาမျိုးมงก็เลยแท้เส้นทอกกันอีอำแม้เสียจนอรู้ฮ้อเปียวดาญาเลญาส่งแลส่งเนาะห่มตั้วมาตะคะตะเลซูเหยมมีเดฮ้อดิดอกตาจอภีก็รอไส้ปัญญาปารากูจีปิปิลุงเอรีရဲ့ตบาวะကိုตိတ်ติเดသူတို့အတိညာမာရောရင်မာပါတခုခုဆွဲသွားအောင်ဟာတနော်ပြီးဟောတက်တယ်စည်းတံခဲလျက်တဟဲဟဲလုံနေသောဒေါက်တာကျော်ဖေကစကားပြန်ဤ။မောင်ရင်ကကိုကိုချီးမွမ်းတော့လေကိုကလည်းပြန်ချီးမွမ်းရအောင်မယ်။
กูรู้กันลูกตาบ้านเนี่ยเส้นเวบีหอยารอเลยดีเลยมองยังอ่ะจารุบีรักกิสารีหอยารอมาหอใจยังลูรีเองไงกูไหมมองยังอ่ะฟอร์มูลาจีรีอีควอเชนจีรีมาบ้าไปชินชินลีเนี่ยลูซี่เวนซ่าหอเดด้ากูรอชิมเนี่ยมาหอกูละดาวดาเซมูเขาเดซี่อ่ะองน่ากูทีวีเช่นเนี่ยนายบีซีว่าดารุนางลูทีวีเช่นจีจังบีก็มาก็มาชอบปอบงพิบยาอย่าละแต่ยุบไปเลยเสียชีเลี้ยงยาเลยจังดูจังนารีฮะมุ่ยเสียจังบาพี่เด็ดเดสุราตีลูจ่ายยมียาบุบาจังพี่เด็ดสุราตีลูจ่ายเลยเสียมิวมุ่ยดารุบีระตีเป็นนี่จ้าเสียพี่ไล่ปงูตุรุลีรีเสียวินซาตัวจ่าระจันโอตรีพิมีเลยมุ่ยเสียว่าอันนี้เนี่ยปัตตบีตุรุลีรุยเออติญันปูชินตวาเรลูจนอยงจีเรดอกตาจอภีกะละเป็ดนายูโกจีติเก6นายีรองทูรอเมจนอร่อทมิ้นซาเผ่ทาราชีลูตวาไลออเมกูမျိုးหมุนไลเคบยาโฮกะ2หยกสะลงโกเผ่ทาราซอรี่เสียจนอกะมะตวายินมะผิดเตตะเงเจนตะหยกเองตวาเสียชีนีลูตะเงเจนหนอตะเงเจนมาเสียดีโลโซยินหนอชีเซอ๋อก้าร่อดีเดตัวจาราบ่หมาวยิ่งเองยิ่งเว็นบ่อุซูนางกาเว็นเปียวดีเสียตัวบาเสียเสียมิวมงกูจะนอนไล่ปูบีบาเมเก้ดาพี่อาลงตัวบีดาวตาจอพีกาสีเดงกาอพิวเลนี่ถั่วตัวดีดาวตามิวมงกาอุเซมูกูนู้สับบีอุซูนาอีเจกาอพยาบ่อจัดดีเสียเปตัวมะเลตียายงจ่อชิ่นีจีอุติญโญเองกูยิงแกนทวาดเล่นบ่มาอู้ซูหนาวตีดล่ะฮะตีดาบ่เสียเย็นแน่สินี่ไม่ตีโลเป้ผิดมะเลยก้าทีอู้จีนะพยาแลมาเส้นบีอะแท้แลมาจีอะไตตองบัดตูลาแกอีตองไว้ตวาแลคว่มาตะเส้นกูยิงแกนบัดตูเสร็จลาทีแลอะนาวชีฉันวินตะคู่ตวินตูก้ากูกุ่ยวินไลทีฉันเลมาไตกะอะติผิดทีไตเช่แม่ค้าหมอรินอัตตนะนิอวยกะลีตะอูกะบอลงจีตะลงเนส่อกะซาณีอิกะลีอณีรินไอ้บอเนตูดออะเมียวตะมีตะอูชีติก้าเยตันจายวยทินติไตอิขอกตะกาตะอะวะไนคุณะนิชิเนอวยคันเมฆะลีตะอูปอลาอิบากิสะบาเลရှင်อาโกติญญุงโกตุ่ยจินโลบาชิเยลาพี่พี่อคู่เวเปลี่ยนลาบาลิเมอแท้ဝင်ထိုင်มาမြင့်မြင့်ก็มิมี่ก็มองลีตั้วมุ่ยเลยဟုတ်แกอู้อู้โรเอ็งเน้ဝင်ထိုင်มาดอกเตอร์မျိုးมุ่นก็ตั่วแล่ต้อคลีมาลีโกตบ้อจาตั้วอีแกอู้ซูหนองจนหนียิดดอเมกิส่าชิยตั้วบาဟုတ်แกเสียดาแท้เสียโรตะบักขาเปลี่ยนผิดเดเนาะเปลี่ยนผิดบาเรโหบักกันโบจนมอเตอร์ซีซินท้าบาเรดีอตออตวินลูเรอกุญีเลเปียวบาဟုတ်ကဲ့ကျေးဇူးတင်ပါတယ်ဦးစိုးနာဆရာပြန်ဖို့ကျွန်တော်ကားပြန်လွှတ်ပေးလိုက်ရမလားကိစ္စမရှိပါဘူးဦးစိုးနာတင်ညွန့်ကိုပြန်ဖို့ခိုင်းပါမယ်ဒါဖြင့်ကျွန်တော်သွားမယ်နော်ဟုတ်ကဲ့ဦးစိုးနာဤကားထွက်သွားသောအခါဒေါက်တာမျိုးမွန်ကမိန်းကလေးကိုပြုံး၍ကြည့်သည်မိန်းကလေးဤမျက်နာကမြင့်မြင့်နှင်စင်သည်မျက်နာလေးကတွတ်တွဲနှင်ချော၏မြတ်တောင်နဲ့နဲ့များဝိုင်းရံထားသောမြက်သားကပြသည်အမှုအရာလေးကတည်ငြိမ်ပြီးလူကြီးဆန်သည်ဦးဦးကဖိဖိတငယ်ချင်းလားဟုတ်တယ်ကလေးအဲသမီးဘလို့လုပ်သည်လဲဖိဖိကိုဦးတင်ညွန်းလို့မခေါ်ဘူးတင်ညွန်းနဲ့မမေကိုလည်းဒေါ်မြင့်မြင့်လို့မခေါ်ဘူးမြင့်မြင့်နဲ့တငယ်ချင်းမို့လို့ဒီလိုခေါ်တာပေါ့အာမှန်တယ်သမီးနာမည်ဘလို့ခေါ်တယ်လဲနွယ်နွယ်ဦးအော်နွယ်နွယ်ဦးတဲ့လားဟုတ်ကဲ့ဖိဖိပြန်လာခန်းနီးပြီးဦးဦးအိမ်ထဲဝင်ထိုင်လေမထိုင်သေးဘူးသမီးရဲ့သမီးတို့ခြံကလှတယ်ခြံကိုကြည့်အောင်မယ်မိုးမရွာတိမ်မမောင်းနေတာရှိချင်းဖြစ်တော့ကြောင့်ညနေသည်လင်းနေသည်ဤဒေါက်တာမျိုးမွန်ကမျက်စိလှဲ့ကြည့်နေခိုင်းအိမ်တွင်းမှမိမတဦးပေါ်လာဤနွယ်နွယ်ဦးဘသူလဲဘာကိစ္စလဲဖိဖိတငယ်ချင်းမှတော်တော်လှကိစ္စမရှိဘူးသမီးနဲ့စကားပြောနေတယ်อ๋อไอ้เด้ဝင်ထိုင်ခိုင်းมาล่ะดอกเตอร์မျိုးมွန်ก็ဝင်ပြောหยาดีนวลๆอู้ก็ဝင်ထိုင်ခိုင်းมาเด้จนอก็ฉันกูจี้จินโลบาโทอไคတွင်เป็นมาสเตอร์ซีเดนก็อปยาตะซีก็ฉันတွင်ဝင်ลาดี
ก้ากาเอเชียเมียเป้เอ็นเอาไปสิก้ากูราสีแดงตัวดีบอลลูนเนี่ยก็ร้านในตัวกะลีกาบอลลูนกูลุชาบีพี่พี่หูโอกาก้าตัวยาตูปีไลก้าจุ่มมาอัตเตชาวเนี่ยเอเยกะลีมาตูกาเซนลาบีปีลาตัวกะลีกูซีแผ่นแนชโชดีดาวดามิวมูบีมาเนเนอูกาเซนปยาดีเซนลาลากามามาทีนี่ซียงกูตูไลเตเลถ้าเจ้าที่นี่ตมีไม่ไล่ยาบุเองสาวยาเร่โอ้โอ้มาลีนั่นไม่ไรโอ้ทุนทุนเนี่ยก้ากูเราจะมาอาตาหนูหนูเอเยมีมีเนี่ยเดินหนูทว่าลาดีดาวดามิวมงกูตรีพิวมีเดฮามาดูเบทุนทุนกูก้าวชีอยู่เย็นนั่นดีหนูหนูอุกาแลมเบียวดีพี่พี่ฮอดีมาเอเดเดินหนูกาแลมจีบีมีลงพิวตัวอีเฮียมิวมงดินยงกะชีแลนเจจีเมียเพียงชาวลาอีมีมอลเมียงกูมลาโรบุซูอคุเบกะปอลาราเลยเตเยลาชาวจารอมหุบบาบุเนาะมุยเยเซวาอันเยฮอเปียวบุเพ่ลูลายาราฮุลาเบรงงายอกตาเลยต้องเยชีบีต้องเยชีบีคุมาโดสีลายาดะลามาอาลูบากว่าคุลายเลยปีดาเบมหุลาเบปีมเลกว่าอคุมินเบเตเดเลยบาลูดูสิไม่เดเลยลาเมสุราเลยบ้าจังอาจารย์มาจ้าเลยสดายมีไรโตเดนยูอีเมโกมยากูมาพีเบดาวดามิวมงาจีเนอีทุนาเมรากูลีเลวีพีอีมีตาพ่อเสียงาเปลี่ยนลาลาลาอีเขาเดมีบลูเลวตีแต่เลยนุ่นเวอูเปียวลูอามีงาตมีเนี่ยเมรามตีเนบีตมีเนี่ยพ่อจ่าบีบีบอมีตมีงาตีตัวละเดปีรอลาเลลาเรลาสูงาไม่มากาเลลาลากูกว่ามีมีนี่กาวเยล่ะกาวมากาวงาไม่มากาเจ้มาเยตีกาวเนตตามวยตะตุยล่ะอะคู่ลีตามวยลีตุยล่ะอะปิวร้องงาแทดาวลาดีเรตีนยุ่นเปียวบงกูตะโบจาตอจาวดาวตาမျိုးมงายีอิมีไม่มากูมีตรอจิตเดทินเนหุล่ะฮะฉิโลอยู่ทาเรไม่มากูไม่ฉิเป้หนีบามะล่ะมีตีตาเบมิ่มๆกูงาบะลောက်ปูแก่ยาเรซูรามิ่มๆเนี่ยงากะมิ้นเน่วาวาลูโหดิงเงยจ้วนจิมะหุบูลูเปียวอเปียวผิดปี้มามะเน่จีปูฉิแก่ยาราอีเอ็งดิมูด็อกเตอร์မျိုးหมอนมะยีร่อบ้ามาเลยมะเปียวร่อเฮียมิ่มๆนาจีกะบ้าผิดตวาราเลยติญญุมิ้นเน่มิ่มๆอะจองมิ้นเปียวไจ้ตะหลောက်เปียวงาเน่วาวาอะจองน่อมะเปียวบาเน่ตะเงเจิงงาต้องแม่นมาเรดีแล้วตามเวลากว่าเอ๊ะเดี๋ยวตามเวมิ้นไม่มายาบีล่ะหิเอ็งลูเปียวจี้ปออืมเดี๋ยวตามเวลากว่าบาပြောราเลยงาပြောราရှင်းมาเลยเดี๋ยวตามเวลาลูกตีนญွန်းกะตู่สกาตู่ตบอจาหันเพียงยีอีตู่แลมากะเลกะเลยพะกินยีตะเพียงไล่ยีดีกะเลยีตันกะตู่อาทูซันดอขันซาหมู่ตะแยกกูเปดีอีเกดูอเปกินตั้นสินดอยีตันลีမျိုးမကြားဘူးဟုစိတ်မှာထင်သည်ကလေးဤနူးညံ့သောသပင်လေးများကဖြူဝင်းနေသောနှစ်ဖူးပေါ်ဝဲကျနေ၏နှကောင်းပြပြလေးကိုညှစ်ထားတဲ့ရောင်ဖြစ်နေသောပါမုံမုံလေးများကချစ်ဖွယ်ကောင်း၏ခုမြင့်မြင့်ကဘာလေးမွေးလဲယောက်ျားလေးကအခုငါမှာတားနှစ်ယောက်သမီးနှစ်ယောက်သမီးတွေကအကြီးဖြစ်နေတာကံကောင်းနေခုကလေးကအဖော်ရလာပြီဩဟိယมีเอซีเบ้မဟုတ်လားဒီမှာထမင်းစားသွားအေးငါအေးစီစီစကားပြောဖို့လာတာတင်ညွန့်ကနွယ်နွယ်ဦးကိုပြောသည်တမီဦးဦးကညစာဖေဖေရွတ်နဲ့ထမင်းစားမယ်ဒေါ်လာကိုသွားပြောနော်ဒီညညစာစားမယ်ဧည့်သည်ရှိတယ်လို့ဟုတ်ကဲ့ဖေဖေကဲလာတငယ်ချင်းအိမ်ထဲဝင်ကြမယ်တင်ညွန့်ကထွန်းထွန်းကိုအိမ်မော်ထံပြန်ပေးခဲ့ပြီးဒေါက်တာမျိုးမွန်အားဧကန်းသူခေါ်ခဲ့၏ထမင်းမစားခင်ဘာတော့မလဲဘီယာလားဝီစကီလားဟင်းအင်းငါမတောက်ဘူးလက်ဖက်ရည်ချမ်းကောင်းကောင်းရရင်ဖြစ်ပါတယ်အချို့ရည်ကငါမကြိုက်ဘူးလက်ဖက်ရည်ချမ်းတော့ကြိုက်တယ်ရပါတယ်ကွာရပါတယ်တင်ညွန့်ကဧကန်းမှာထွက်သွား၏ဒေါက်တာမျိုးမွန်ကပတင်းဝတွင်ရက်လျက်အပြင်ဘက်သို့ကြည့်သည်ခြံအပြင်ဘက်ရှိလမ်းဒီအထက်လမ်းမကြီးမှခွဲထွက်လာကကွန်းရည်ကန်ဘက်သွားသောလမ်းမှန်သူမှတ်မိသည်ရှိရခင်ကဤဘက်တွင်ခြံနှင့်ရိုးရိုးအိမ်များသာရှိသည်ယခုဝင်းသစ်တိုက်တဲ့များတိုးနေပြီ
ม่อยากตีมาจากเกตโตมอลมายมิวดีมีอาสวาพยังเลนิเกดีคุยตัวสิงค์ลูบิโอลูลูพิโตเดียวเป็นเลยเอ็งดาวเนี่ยตาเนี่ยตาไม่เนี่ยมิมิดีตาปีอาตันบุตรลงกูไกลเนี่ยเดียวเป็นเวลาดีเอ็งบอกจะอู้กันเลยพี่อาต้องพิโตเดบูจีจะลงเนี่ยและไกลไกลป่าโตประกันลงอดีตสามยาเทท่าดีประกันจะเช่ากูสเวบูบอในเดินท่าไปดีมีเสียงซาตองยาเลยเทียวลาดีเดียวงาพี่อาตาดีดาวดามิวมงาและเพียจันตาอีมิ่งกว่าพี่อาลีบาลีรำมาตาพูละฮิ่งงาสีกระดังเพียบผู้เส้นสานีเลยเอเยเลยมาตาสีเลยเลยมาตาไม่มาเลยไม่ชีโร่เลยมังกูมาริกูลูกบัวมาพาลูกผู้นิราเลลูชาชิกาไม่บุเรลูกบัวมาลูกเสียเรื่องมีอาชีพบาร์เลยก็ที่กาจีงากูเตียมห้อเนี่ยมิ่งพาพี่ลูกมาเลี้ยงกูเปียมลาเดเลยทากูพี่งาพี่ผู้รู้ดีละมันไม่นายมูเสียนาเลยห้องหน่วยอติปยันพี่เมย์ที่รู้มาหูละดาวดามิวมองงามาพี่มาพี่องโตอาพี่องเตียกูตาพี่องเนี่ยอีมิ่งเสียนาเมย์ส่วนเลยเสียนาได้ป่าเลยหูร้องงาเฉยนี่มาพี่ละอาคู่เฉยมาส่วนโตว่าว่าฮะอิมเป็นตานาเสียก้าวมาเลยดาวดามิวมองติญงูจีนีกาเนี่ยอีป้ามาพี่มาพี่อะคูว่าว่ามามีบาเรไม่ชีรอบุอ๋อหูละไม่มาตีบุละดาวดามิวมงอ่ะก้าวขาบยาอีส่งตัวจาระในองต้องเนรเอาชีบีทางกูอยากคนนั้นสักกูคุณเนรเอากะชีเซนเอาเซมเอไอที่ดงอ่ะงานนั่งเงินจ่ายยาวเนบีอีหูเมว่าว่าเขมยาเสียติดที่กายตัวชาเรสูรากะตัวเนชีเซทาเรลูกาเลยแต่ช้าไม่มาเดียวอยู่ตัวเรอีเจนด้วยมูดาวดามิวมูติดติดตาตาสูชาตัวอีปลุว่าว่าเล่นไม่แทบจะบุบอฮิ่งเฮ้เล่นแทบตัวร่างก็รอตู้อัดอับอยู่จีบาดเจ็บเลยงาก้าเลยเจ็บเจนารีมีรอสก้าก้าหูยาวที่ยาวบอกว่าดีโลดีโลกว่าตู้อัพเนี่ยมียอดเยี่ยมส่งตัวรอว่าว่าฮะเตยเสียที่กายตัวบีเจ้ามาอีจ้าวสี่ยงนุยบารีเจียเลยมีมีเนี่ยงาตัวจีจาราบอดูกูดูยินตูงูรอราเบบ้ามารอบเปลี่ยนมาเปียวบูดูกาบ้าเจ้างูเรสุราเลดูกาตีบาเรถ้าเป็นเมดูเลบ้ามามาเปียวบูมีบ้าสูงหนาเดจาวมาเจ้ามารากาเดจาวเจ้าเทเนตูเน่ซีเซทาร์เรอินเจเนียติงโซเน่เล่มมาถัดตีบูติงโซกาเลอิงกแลงกูจะเนี่ยเราปัญญาโรเตียนตัวเรเอริอดออตวินตุอดออภโยจีกอุเตจีโซเรลูเนละแทดเดมอลแมยงะมะหอบูเปยแพกกะเซลลีปายชินลูลูบาลูลูပြောတာပဲအေးตุอดอละแทดပြီးတစ်နှစ်လောက်ကြာတော့တိန်းစော်လဲနိုင်ငံသားကပြန်ရောက်တယ်ဒါပေမဲ့ဝဝါနဲ့လက်မထက်တော့ပဲတခြားမိမတယောက်နဲ့လက်ထက်သွားတယ်တင်းညွတ်ဤနောက်ဆုံးစကားတွင်ငုံနစ်နေသောအထိပယ်ပါသဖြင့်ဒေါက်တာမျိုးမွန်ကမျက်မှောင်ကြုံငါကြည့်သည်ဆန်းနာကတိန်းစော်ယူသွားတဲ့မိန်းကလေးကဝဝလောက်လည်းမလှဘူးဝဝလောက်လည်းမချမ်းသာဘူးတင်းညွန့်ကအထိပယ်ပပပြုံးလိုက်ပြီးဒေါက်တာမျိုးမွန်ကိုကြည့်နေ၏ဒေါက်တာမျိုးမွန်ကအသာအရာရည်၏ဒါဆန်းသလားကွာမိန်းမတယောက်နဲ့ယောက်ျားတယောက်စိတ်ဆက်ထားတယ်မယူဖြစ်ကြဘူးဖြစ်ရိုးဖြစ်စဉ်တွေပါမင်းငါပြောတာကိုသဘောမပေါက်ဘူးဖြစ်ရိုးဖြစ်စဉ်မှာကခုလိုမဟုတ်ဘူးစည်းစက်ထားတဲ့မိမကိုမယူပဲတခြားမိမတယောက်ကိုဘယ်အခါမှယူကြတယ်လဲ။နောက်မိမကစည်းစက်ထားတဲ့မိမထက်လှလို့ယူတယ်။ဒါမှမဟုတ်ပူချမ်းသာလို့ယူတယ်။ဒါမှမဟုတ်ပူလဲလှပြီးပူချမ်းသာလို့ယူတယ်။ဟုတ်တယ်မဟုတ်လား။ဒေါက်တာမျိုးမမဖြေနိုင်။အတန်လေးကြာမှမေးသည်။မင်းပါပြောချင်တာလဲတင်ညွ။အကြောင်းတစ်ခုရှိတဲ့အကြောင်းပြောချင်တာ။ဘာအကြောင်းလဲ။ဝဝါကဟိုတင်းမကြမ်းပါဘူးတဲ့ဝဝါမကြမ်းပါဘူးပြောနေကြတာတော့စုံလို့ပဲကဲကွာတက်တက်ပဲပြောတော့မယ်ဝဝါမှာစိတ်တစားယောဂါရှိနေတယ်တဲ့အဲ့ဒါတီးလို့တိန်းစော်ကရှောင်ထွက်သွားတာလေဒေါက်တာမျိုးမွန်ဤရင်သည်ထိတ်ခနဲခုန်သွား၏စိတ်တစားယောဂါဘာစိတ်တစားယောဂါလဲအာဒါတော့တို့ကစိတ်ပညာဆရာလည်းမဟုတ်ဘူးဆရာဝန်လည်းမဟုတ်ဘူးတို့တည်တာတော့စိတ်တစားယောဂါဆိုတာယူတာပေါ့
ทอดามิวมัวอาเดนจาจวางไงนี่ดีมันนี่ยากาจงเขียดอ่ะพี่พี่กูเปลี่ยนตียาดีว้าวสิ่งที่จะอยู่กันมีนู่มีมีนู่ว้าวเนี่ยมาด้วยจาโรบูละมาด้วยราจาบีว้าวก็ติดเปลี่ยนทอดอ่ะบูตู้อัดหัวเนี่ยอุลีกาเลยเอ็งด้วยเอเดรีบารีลาลาติดไม่ใจบูทอดามิวมัวมันนี่ยานี่กาด้วยเขียดอ่ะลูจิกูเปลี่ยนมียาวเนี่ยมีดีအမန်ကဝါဝါတို့အိမ်သားအလုံးကိုမိမိမြင်ဘူးသည်ထိုလူကြီးကိုတော့မမြင်ဘူးဝါဝါဤအတော်ခင်မွန်ဥတိတ်ကြီးဆိုသူဖြစ်ပေလိမ့်မည်ဝါဝါအတော်ယောက်ျားကအခုအိမ်မှာတော်တော်ဩဇာညောင်းနေသလားအေးဩဇာညောင်းပုံပဲဒါလည်းမဆန့်ဘူးပေါ့ကွာဝါဝါအတော်ကလည်းဘာမှလှုပ်တက်ကင်တက်တာမဟုတ်ဘူးဝါဝါမိဘတွေကလည်းမရှိဘူးဆိုတော့သူပဲအိမ်နောက်အကြီးအကဲဖြစ်လာတာပေါ့သူကဘာလုပ်လဲငါပြောပြီးပါရောလားဆက်လီပိုင်ရှင်လို့ခုလဲဆက်လီနှစ်ဆင်းလောက်ပိုင်နေကြတယ်ပြီးတော့ဝဝမိဘပိုင်နေဒူးရင်ခြံတွေမင်းခုခြံတွေရာဘာခြံတွေစံဆက်တွေရှိသေးတယ်ဒါတွေကိုလဲအခုသူဦးစီးနေရတာပေါ့ဒေါက်တာမျိုးမွန်သည်လူကြီးတဒံကိုပြန်မြင်အောင်မိပြန်သည်ဝဝအပေါ်ဩဇာရှိဟန်ကိုလဲတတိယသည်ဒေါက်တာမျိုးမွန်ကအတွေးရူကိုမောင်းထုတ်ရင်းတက်ပြင်းလွတ်လိုက်၏မင်းကဝဝရုအကြောင်းဘာလို့ငါကိုပြောရတာလဲဟာဒါတော့ကွာမင်းကိုမြင်ရင်ဝဝကိုတတိရတယ်ဝဝကိုမြင်ရင်မင်းကိုတတိရတယ်မင်းနဲ့တွေ့တော့ဝဝအကြောင်းငါမပြောဘဲနေနိုင်ပါမလားပြီးတော့တင်းညွန့်ကစကားမဆက်ဘဲအကဲခတ်ဟန်ဖြင့်ဒေါက်တာမျိုးမွန်ကိုကြည့်သည်ငါဘယ်လိုပြောရမလဲမသိဘူးဝဝဟာတနာစရာကောင်းတဲ့အခြေအနေမှာရှိတယ်လို့ပြောရမယ်ထင်တယ်မင်းမှလည်းဝတ္တရားရှိမလားလို့ဝိတရားဒေါက်တာမျိုးမွန်ဤရင်၌နာကြီးမှုပေါ်ပြန်လာသည်မျက်နာပြင်အနေငယ်တင်းသွား၏ငါမှဘာဝိတရားမှမရှိဘူးဝဝနဲ့ငါဇလန်းဟာဆုံးခဲ့ပြီကောင်းကောင်းဆုံးခဲ့ပြီဒါကိုမင်းသိပါတယ်တင်ညွန့်တင်ညွန့်ကပြုံးပြီးဆို၏ဇလန်းဆုံးတိုင်းတန်ရောစင်ဟာဆုံးသလားဆုံးကောဆုံးထိုက်သလားဘာရင်လွမ်းနာကိုနာတာနဲ့ဆိုတဲ့ဇက်ထဲမှာပြောကြတာဒါပေမဲ့ဘဝဆိုတာဇက်မဟုတ်ဘူးခွင်းလွတ်ခြင်းနဲ့ကင်းပြီးချစ်ချင်းမြတ်တာကိုလည်းအ내အတိတ်ပဲဖွင့်ဆိုလို့မရဘူးတင်ညွန့်ကအေးချမ်းစွာဖြင့်တသက်သက်သာပြောသည်သူ့ရာတွင်သူ့စကားကဒေါက်တာမျိုးမွန်ဤအသေးနှလုံးစီထူဖောက်ဝင်သွားသည်ဝဝမှာစိတ်ဒဇယောဂါရှိသလားမရှိသလားငါအတက်မပြောနိုင်ဘူးဒါပေမဲ့စိတ်ထိခိုက်လောက်တဲ့အကြောင်းတွေတော့ရှိတယ်မင်းသိပါတယ်ဝဝဟာမင်းကိုသိချစ်ပါတယ်မိဘကြောင့်မင်းနဲ့ဝေးခဲ့ရတဲ့ဘဝမှာဝဝစိတ်ချမ်းသာမယ်လို့မင်းထင်သလားတခါမိဘနှစ်ပါးလုံးဟာလဲရှေ့စဉ်နောက်စဉ်ကွယ်လွန်သွားကြပြန်တယ်ဝဝဟာအားနွယ်တဲ့မိန်းကလေးတူပါပြီးတော့တူတဲ့တော်သမီးတောင်ကြီးပြိုပြီးညောင်ပင်ကြီးလဲတယ်ဆိုတဲ့စကားဟာဒီနေရာမှာသုံးရမယ်ထင်တယ်တခါစိတ်ဆက်ထားတဲ့လူကလဲတခြားမိန်းကလေးတစ်ယောက်နဲ့ယူသွားတယ်ဝဝဘဝမှာဗာကြံတော့တယ်ဒေါက်တာမျိုးမွန်ငိုင်းနေရမှပြုံးသည်မင်းပြောတာတွေကိုငါမငင်းဘူးဒါပေမဲ့ဘဝဆိုတာကိုရွေးချယ်တာကွဘလို့လူဟာကိုဘဝကိုတာဝန်ခံမှုရှိရတယ်ဘဝမှာအရေးကြီးတဲ့ဆုံးဖြတ်ချက်တရက်ကိုကိုပြုတ်ပြီးရင်ကောင်းကျိုးပဲလာလာဆိုးကျိုးပဲလာလာကိုလက်ခံရမယ်မင်းစကားကိုငါနားမလဲဘူးဒေါက်တာမျိုးမွန်ကတက်ပြင်းရှိုက်သည်သူရင်တွင်းမှာမကောင်းပြောရမည်စကားအတွက်လည်းမကောင်းကြုံခဲ့ရသည့်အဖြစ်အတွက်လည်းမကောင်းတို့မခွဲကြခြင်းချစ်တာကိုပဒါနာပြုပြီးဘဝမှာအတူတူရှောက်ချဖို့ဝဝကိုငါတောင်းပန်ခဲ့တယ်အေးလေမှားလားမှန်လားမသိဘူးငါတက်နိုင်တဲ့တဲအိုပြက်စီဝဝကိုငါခေါ်ခဲ့ပါတယ်ဝဝကရွှေပုံကိုမစွန့်နိုင်ဘူးထားတော့အဲ့ဒီအထည်ငါခွင့်လွှတ်နိုင်သေးတယ်ဒါပေမဲ့သိန်းစော်နဲ့စိတ်ဆက်တာကိုဝဝဘာကြောင့်လက်ခံနေတလဲရွှေဘုံဘော်ကခုံမစင်းနိုင်တာကိုငါလက်ခံနိုင်ပါတယ်တပားသူရင်ကွင်တဲ့ဝင်ရက်တာကိုတော့ငါခွင့်မလွတ်နိုင်ဘူးငါကိုကြည့်ဝဝကိုငါမပိုင်နိုင်တော့ဘူးဒါပေမဲ့ငါအသေးနှလုံးကိုဘသူ့ကိုမှမပေးဘူးငါနားလေထားတဲ့ချစ်ချင်းမြတ်တာစီရဲ့သဘောကဒီအတိုင်းပဲဒါကငါဘဝရဲ့ရွေးချယ်မှုငါကြည်ကြည်နက်နက်ကြီးလက်ခံထားတယ်ဝဝလေသူရွေးချယ်တဲ့ဘဝကိုသူလက်ခံရမယ်။
ท่าจะมีมุมเปลี่ยนเดียวตีนยงอ่ะเสียใจว่าน้าท้องเลี้ยงมาสักการะส่งด้วยกางกูพี่เนี่ยจะขาดดีมิงอ่ะที่ก้าเฉจีเดียกูมีนี่เลยบาเลยมิงอ่ะยาวจ้าว่าว่ากันมิคลีเอริชานาเจจีท่าจะมีมุมอ่ะตีนยงกูมีคนทุกคนจีดีทุกข์ใครจุนเป็นหน่วยหน่วยอุกาขันจุนเวลาเป็นตู้พากันอันนี้จุนยัดดีเปเป้ทำไมมวยเปลี่ยนบีบีทรอลาจีเปลี่ยนนามหอบุแต่มีบ่าววายเปลี่ยนลาล่ะติญญงอ่ะตู่แต่มีกูอยู่ยาสวาเพปีดอกเตอร์မျိုးมงกูပြောอีอ่ะแต่มีจีก็ใต้อากูเนียบีกว่าดีมาမျိုးมงโทตาอภากูจีซันติญญุอีสกากูดอกเตอร์မျိုးมงน้ามะเลตู่ยาတွင်ตูรุตาอภากูรอจีมีดีชมอลาบาดอนุ่นเนื้ออุดีชิสะเวียงเลี่ยพากินอีกูกูมีกากระหน่วยกระเลียยันนี้ดีแต่มีกูไปเผาท่าดอเตียนยูอีมีนามาเลยปีที่ตุขาพิ้งช่วงเวนี้แต่มีตัวเนี่ยเนาะพี่พี่รู้คู่ลากันไหมนุ่นเนื้ออุดทว่าตัวมาเตียนยูงาสุดีลูกพี่จีน่าเลยอ่ะบัวเย่แม่เดียร์เดียกูพี่ลายยาระป้าบัวเย่แม่เดียร์เอ๊ตาตะมี้สู่ราบวายะอำนตยาตะแยกว่าตาตะมี้โกฉิดตาเลยบวายะอลนอินอาจีดออำนตยากว่าอะคูงาตะมี้ลีหาไงบาดีเดดาใบแม้ตะนี่งาตะมี้ลีอวยยောက်ลาเมเอริอะฉิงมาโลกธรรมตาอะเลี่ยวตะซงตะหยอกละแท้อะไลยะเมสู้ยิงงาอตอซินซายาลีเมงาตะมี้โกงาแท้ปูบีฉิดบาเรสู่เรลูโลกมาชื่อเลยแม้ลูกง่ารอยงลูกไม่อยากได้บุดาวตาမျိုးมงอ่ะแม่หมองจงบีมิ้นบาฤပြောနေတာလဲဟုမေး၏မင်းရှင်းသွားပါလိမ့်မယ်ငါဆက်ပြောအောင်မယ်ခုနဲ့ငါပြောတယ်လို့လောကဓမ္မတာအလျောက်ငါသမီးလေးဟာငါတို့ခွဲခွာသွားတဲ့အချိန်မှာငါအတွက်အကြည်နဲ့ဆုံးစိတ်အချနိုင်ဆုံးနည်းနဲ့ခွဲခွာသွားတာပဲငါလိုချင်တယ်တနည်းအားဖြင့်အဲ့ဒီဟာတော့ငါရဲ့အနေဆုံးဆုတောင်းกว่าดอกเตอร์မျိုးมงอ่ะติญญุ่นကိုไซจีနေစဉ်ติญญุ่นဘာဆိုလို့ဒီကိုနားလဲတယောင်ယောင်ဖြစ်လာ၏ติญญุ่นကသာဆက်ရှင်း၏မင်းလဲယောက်ျားလေးငါလဲယောက်ျားလေးတို့ငငယ်ကချစ်သူတွေ့လို့အချစ်အချောင်းစဉ်းစားတဲ့အခါတို့ရဲ့အချစ်ကိုသာရှည်တန်းတင်ပြီးတို့ရဲ့အချစ်ကိုသာထိုက်တန်တာထက်ပိုပြီးနေရမြင့်မြင့်ပေးချစ်တတ်တယ်တခြားသူတွေရဲ့အချစ်ကိုတော့တာမညလှုပ်ချင်ကြတယ်မဟုတ်ဘူးလားดอกเตอร์မျိုးมงကမပြေติญญุ่นงาตาเสร็จอีโตตามัญญะลุขึ้นจาเรติชาตุริเยอฉิซูรามีบะริเยอฉิกว่าตะนีอะภิ่นโตริตะโกกองสั่นจาราปอกว่าวาวากตุมีบะแท้มิ้งโกปูฉิเตซูยิงมิ้นตะโบจาเมเองาแลมิ้นมิ้นงาตุมีบะแท้งาโกปูฉิเตซูยิงตะโบจาเกราเบดาใบแม้งาตะมี้ลีกะตะชาตะบ้าตูโกงาแท้ปูฉิเตซูยิงงาเย็นเดซู่มีเมเทนเนกั่นก้าวนากะญะมาเม็งคะลีอะมยาสุหามีบะมิตรตาโกตามะญะมะลุจาติบูวะวะหะเอ้ดิโลเม็งคะลีตะอูโลงายงเนเอ้ดิอะตั่วแลงาตารุขอเดงาตะมี้ลีแลจี้ลายิงวะวะโลญะมาอะมูตะมี้ลีตะอูเบผิดลาบาซีโลงาสุตองเนง่ากูตะกูกาวสั่นเน่ลูมิ้นเปียวมะล่ะดอกเตอร์မျိုးมงกะติญญุ่นอิญะนากูอั้นอ้อไส้ตะแว่เพียงจี้อิมิมิงงเกเรกะป้องตินลาเกดอตงเหงจิงจีตงเหงจิงกะอะคุลูจี้สกาเปียวเนดีงงเกะติเขดอตงเหงจิงนิยะคุตงเหงจิงจาริงชานาจิงจี้ซวาชิเนบีผิดจองมิมิติติတပြိုင်နက်แท้มาပင်တငယ်ချင်းဤစကားတို့၌ထူဆန်းသောအင်အားတစ်ခုရှိနေမှန်းလဲတတိလဲပြုမိသည်မင်းအခုပြောခဲ့တဲ့စကားမျိုးငါတကားမှမကြားဘူးသေးဘူးလေးလေးဆဆနားထောင်နေတယ်လို့ငါဝန်ခံပါမယ်ဒါပေမဲ့တခုတော့မေးပါရစေမေးပါမေးပါမင်းဘာကြောင့်ဒီစကားတွေငါပြောနေရသလဲဒါကတော့ရှင်းပါတယ်ဘဝကိုစဉ်းစားတဲ့အခါမှာရှုထောင့်အတိတ်တစ်ခုကနေပြန်စဉ်းစားစီခြင်း ਨੇ အတိတ်ကဥပဒံကင်းတဲ့ရှုထောင့်တစ်ခုပေါ့ကွာအခုမင်းဟာကလွန်နေအပြစ်မဲ့တဲ့မွေးရဇာတိမျိုးကိုတောင်မုန်းတလူဖြစ်နေတယ်မွေးရဇာတိမျိုးကိုငါမမုန်းပါဘူးမမုန်းလို့တာဒေါက်တာမျိုးမွန်ကစကားရက်သွားဤမမုန်းလို့တောင်ဘာဖြစ်တယ်လဲ
ดีกูเปียงหมูไม่จ่าปีตาปฏิกาตัวกันนั่งเงยจ้าตัวบุอายุเอ็กแห่งอะไรตู้กูเปียงปีปีมานั่งเงยจ้าหลุดลายมอลมียนดีกรีก็เลยมาเสียเองอายุตัวเมดีรอลูจีรวยกะงาพี่พี่แต่ชาติยาวยาวกูพี่พี่ดีเปียงปีบุเส้นซานี่จ้าเลยมิงามาลาเจมบุบ่เฮาเดมาลาเจมบุถ้าเป็นเมื่อซาติมีกูเปียงมาลาเจเนอตัวงาพี่สิเรลูงาขันซามีเปียงเนถ้าจังอคุอคุณเต็นน้องจะเข้าลาจีเลยสบายรอดีรองาเย่มาแค่จ้ามูรีส่งนี่เลยพะโล่ส่งนี่อะไรงาไม่เปลี่ยนแต่ผู้เต็นยงอ่ะปียาผู้กูชาลัยมีเย่เนี่ยมาแค่จ้ามูสีรากูงาหน้าเลยนายมาเลยถ้าเป็นเมื่องาเปลี่ยนแต่ลูชูร่างติดคู่กันเนี่ยปีเส้นซาบะอุบัติเหตุเกิดไปที่พยาลามะส่วนน้ออันนี้จะมีมีเนี่ยงารูการอติพยามาเบ้เก้ทมิ้นตัวสาจามะตินยูนูเองทมิ้นสาแกงอ่ะเจวันตันเปียนดียกตัวอย่างเป็นเส้นที่สูงเฮงอันเมย์ส่งยี่ก้าวมันดีตัวยารินเป็นเฮงอ่ะก้าวยี่เป็นยาตาสีดีกูท้าวตามยูมันตัดที่อัตุมาพยามีตัวตัดที่พยามีดีกาตมิ้นเนี่ยพี่หน่วยๆอูกะทมิ้นวายโกซูโมดูเอเชียมาเอกรีลีหันเพียงวิทยาอภิสังยะดีตินยูเนมิมิอเพียงซาตาวตุมยามามามาเนทนทนเพียดีหน่วยๆอูกะมาซาดีน้องมาซามีหูโซดีมาเงเพียดูทนทนอีปะกันด้วยหินเทเปดีมามามามีโตหินปะกันโกเปดีตินยูเนมิมิโรปะกันด้วยทมิ้นกงเนกูไรไลเพียเปดีหน่วยอุติมิมิลูกไก่นิติโกมิมิจีนะหันปะนิติญะนาลีกาจีลินปีชวนปะนิติตุภะเกงโกปิสุฉิงไนปูฤจีลินชวนปะติติญญุอิญะนาฤเลปิติเนกงยูมุโรชั้นเวนิติทะเมซาตอกปีนาติญญุโนเอ็มมะด็อกเตอร์မျိုးมนเปลี่ยนฉิงတွင်ญะ9นาทีคันชีบีติญญุนโกไรก้ามองปีด็อกเตอร์မျိုးมนเตโคยามอลเลมัยดีกรีคอลเลจเอเยตาโตปูเปติด็อกเตอร์จอเฟกะเปลี่ยนยอกมะลาติติญญุนเปลี่ยนตวาโดอคาเอเยตาริด็อกเตอร์မျိုးมนตออูเรจันเยติมะเอ็จฉินติเอ็ยเลยามีมะหุด็อกเตอร์မျိုးมนกะเอเยตามาถั่วปีอธิปติลั้นมาจีอะไดจ้องจีสิยาตองเบ็ดโตช่อลาเกติလမ်းမကြီးတဝက်၌နာဂဝန္တချောင်းကိုဖြတ်ကူးထားသောတံတားရှိသည်အင်္ဂရေခင်းလန်းကဥပ္ပံကာထသောတံတားပေါ်မှပြေးသည်ဥပ္ပံကာထသောတံတားကိုအရှိဘက်မှရှင်လျက်ဆောက်ထားသည့်လူသွားတစ်သားတံတားရှိသည်ဒေါက်တာမျိုးမွန်ကတစ်သားတံတားလက်တန်းကိုမိထောက်၍ရက်နာသည်ချောင်းတွင်မှရေစီးတန်လွင်လွင်ကြားရသည်လာရောက်ထိုးသောနေရာတွင်စမ်းရည်သည်ပြို့ပြို့ပြက်ပြက်နေ၏။ကြောင်းဖွင့်ခြင်းမဟုတ်သေးသဖြင့်ပတ်ဝန်းကျင်တွင်လူသူပြက်လျက်ရှိသည်။ညသည်အေးချမ်းငြိမ်သက်သရောင်ရှိတော်လဲတုပ်စိတ်၍တော်မနေ။ရေစီးတန်လွင်လွင်ငါရှိသည်။ညှင်းငတ်ကလေးများ၏အတန်လဲရှိသည်။အရေးရှိသောလာရောက်လဲရှိရမည်။မြတ်စွာဘုရားမိမိရင်မှလာရောက်သည်အဘယ်မည်သောလာရောက်ပါနည်း။ဒေါက်တာမျိုးမွန်ကောင်းကင်ကိုမော့ကြည့်သည်လကထိမ့်ထိမ့်သာနေသည်အော်မိုးညလာကိုထိမ့်ထိမ့်သာသည်ဟုပြောခွင့်ရှိပါသလားအเจ้าမှာတိမ်တို့ကရှိနေသည်တိမ်ဖြူတို့လည်းဖြတ်တန်းသည်တိမ်မဲတို့လည်းလွှမ်းဖြတ်သည်တိမ်ကိုလွန်သောလာမင်းကပြန်ထိမ့်သည်ဘယ်တင်းကလွှမ်းမှုသောအမှန်တရားနည်းလာမင်းလုံးတိမ်လုံးဒေါက်တာမျိုးမွန်ကဝမ်းနည်းစွာပြုံး၏တိမ်ကလည်းရှိသည်လကလည်းရှိသည်တိမ်ကင်းသောလာမင်းကြီးသာရှိလျင်ကောင်းလေစွာဒေါက်တာမျိုးမွန်ကလရောင်တဝက်အရေးတဝက်ရှိသောဥယျင်စီသို့ကြည်သည်မိမိရက်နေရာလက်ရာဘက်ရှိဥယျင်၌ကန့်ကောပင်ပြိုတို့ရှိမှမိမိသိသည်ဒီဥယျင်ကလွန်သောကျောင်းကြီးအထိတွေ့တန်းနေသောစိန်ပန်းပင်တန်းလာရောင်တွင်ဖြစ်သည်ဖြင့်စိန်ပန်းပင်နီနီတို့ကိုခွဲခြားမမြင်နိုင်ပြီတို့ရာတွင်စိန်ပန်းပင်နီနီတို့မူရှိနေမည်ရဲရဲနေသောစိန်ပန်းပင်ပြီးတော့ချစ်တော်ဝဝအော်အပိတက်ကြတော့ဒီစီပါပဲတကား
ซิงแบนนี่เนวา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 เนซิงแบนนี่ดอกตาမျိုးမုံကလာမင်းစီပြန်မော်ကြည့်သည်ထိုခဏတွင်ပင်နောက်ဆုံးတွေ့မြင်ခဲ့ရသောวาวา၏မျက်နှာလေးကစိတ်အာရုံတွင်ပေါ်လာသည်ဒီမျက်လုံးလေးမှစကားပြောနေပြန်ပြီဒီစကားတွေကိုလည်းမိမိနားလည်သည်ထင်သည်ယခုညငွေလာရောင်တွင်ပိုနားလည်လာသည်ထင်၏ဒေါက်တာမျိုးမွန်ကတက်ပြင်းချသည်မိမိသိပြီမိမိရင်ခွေမှလာရောင်ကိုမိမိသိပြီဒီငွေလာရောင်၏အရှိတရားကိုတော့လက်ခံရတော့မည်ထင်သည်ဒေါက်တာမျိုးမွန်ကလေးနက်စွာစဉ်းစားရင်းအဲ့ရိတ်သားဘက်သို့ပြန်လျှောက်လာခဲ့သည်မနေ့တုန်းကတော့မိုးရွာထဲမှလမ်းလျှောက်ခြင်းဒီညကျတော့လာရောင်အောက်မှလမ်းလျှောက်ခြင်းမိုးရွာထဲမှာလမ်းလျှောက်သည့်ထက်စားလျင်လာရောင်အောက်မှာလမ်းလျှောက်ခြင်းကပို၍အထိပယ်ရှိသည်ထင်သည်ထင်သည်